야, 너 머리 안 말리고 자? 괜찮아. 여행가서 숙소에 있는 드라이기 쓰자니 영 시원찮고 집에서 챙겨가자니 부담스러웠던 분들 주목! 여행 갈 때 딱 챙기기 좋은 드라이기 소개해드릴게요. 부피도 작고 무게도 적은데 바람 하나는 강력하다는 사실. 1단부터 2단까지 풍속 조절은 물론이고 냉풍, 저온, 중온, 고온, 자동 모드 모두도 무려 5가지입니다. 그거 참 요물일세. 여행 가서 머리 안 말린다 하지 말고 잘 말리고 소중한 내 머릿결 잘 챙기자고요.